ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ยกมือ 10 นิ้ว กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน สาธุชนญาติโยมพุทธบริษัทตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และออกอากาศตางสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นส่งสัญญาณกระจายเสียงตางสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณจากแม่ข่าย พร้อมกั๋นนี้ก็ขอเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังอยู่ตางเสาไฟฟ้า คือต๋ามหอกระจายข่าว ต๋ามหมู่บ้านต่างๆ ตลอดจ๋นเสียงภายในวัดวาอารามต่างๆ ตี้ตางป้อแก่ป้อแคว่น ตี้ตางสมภารเจ้าวัด ได้เปิดหื้อลูกพระลูกเณรก็ดี ป้อออกแม่ออกศรัทธานาบุญได้ฮับฟังกั๋นก็ดีเน่อ หากเสียงนี้รบกวนโสตประสาทหู ปี้น้องศรัทธาก็ต้องขอสุมาอภัยแตนกับตางป้อหลวงเปิ้นตวย ตางสมภารเจ้าวัดเปิ้นตวยเน่อ เสียงธรรมเป๋นเสียงแห่งมงคล พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระมหาเถระ ครูบาสังฆเจ้า ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊วระองค์ ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ ได้มาติดต๋ามฮับฟัง ตลอดจ๋นญาติโยมศรัทธานาบุญกู้คู่กู้คนเน่อ ตี้เป๋น FC ก็ดี ตี้แวะเวียนเข้ามาก็ดี ก็ขอต้อนฮับทุกท่านเข้าสู่รายก๋านตวย ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหินก็ดี ตลอดจ๋นเฟซบุ๊กไลฟ์ตี้ญาติโยมศรัทธา FC ได้แชร์เสียงบุญ แชร์เสียงนี้ไปยังกลุ่มเปื้อนๆ เปื้อตี้จะได้ฮับฟังน้ำฟังธรรมกั๋นอย่างทั่วถึง ก็รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋านเน่อ เบื้องต้นก่อนตี้จะดำเนินรายก๋าน ก็ขออนุญาตตั๊กตาย FC ญาติธรรมตางหน้าจอ ตลอดจ๋นครูบาอาจ๋ารย์ตางหน้าจอก่อน ต๋อนนี้ก็เข้ามากั๋นหลวงหลาย แล้วก็เดี๋ยวก็จะได้อู้จ๋า หรือว่าบรรยายเตสน์ธรรมเป๋นลำดับไปเน่อ เจริญปอนต้อนรับคุณโยมปี้หนานอิสม เตปิน มัคนายกพิทาจารย์ เข้าพรรษาหน้าฝนมาแล้ว จะดูต่างเนาะ จ๋ำวัดจ๋ำวา บำเพ็งภาวนาเน่อ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า สาธุ เจริญปอนโยมประภักดิ์ เจริญปอนเน่อ กราบไหว้สาเจ้า เจริญปอน เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า ท่านพระครู สาธุเจ้า เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่ปั๋น มีงาน ก่ำลังเข้ามาชมเนาะ ต๋อนนี้ก็ต้องขอสุมาเน่อ 2 วันก่อนหายจากหน้าจอไป แต่ว่าก็เป๋นวันสำคัญ วันนี้แถมวันนึ่ง เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์เน่อ กราบไหว้สา สาธุ แต่ว่าเป๋นวันอาสาฬหบูชา ถ้าเป๋นนี่ก็คือเป๋นวันเข้าพรรษา อธิษฐานเข้าพรรษาของปี้น้องญาติโยมศรัทธา เป๋นวันสำคัญ ก็คงบ่ต้องบรรยายเนาะ แต่ว่านี่แต่ละวัด ครูบาอาจ๋ารย์เปิ้นก็อู้ก็จ๋า ความสำคัญของวันอาสาฬหบูชา เป๋นวันตี้พระสังฆรัตนะอุบัติขึ้น เกิดขึ้นในโลก เป๋นวันตี้พระผู้มีพระภาคเจ้าได้แสดงพระธรรมเตสนา จื้อว่าธรรมจักรกัปปวัตตนสูตร อันนี้ย่อๆ หื้อฟังความสำคัญ วันนี้ก็เป๋นวันสำคัญแถมวันนึ่งก็คือวันเข้าพรรษา อธิษฐานเข้าพรรษาของพระสงฆ์องค์เณร วันนี้ก็ได้อธิษฐานตั้งแต่เมื่อเจ๊า ตั้งแต่ภาคเจ๊ามาก็ไหว้พระ ทำวัตรเจ๊า ไหว้พระนบธรรม แล้วก็ในภาคค่ำก็ดี บางวัดเปิ้นก็มาหงายอธิษฐานเข้าพรรษาว่า ตั้งแต่วันนี้เป็นต้นไป จะบ่ไปนอนแฮมแก่มมื้ออย่างตี้ไหน จะบ่จาริกไปตี้อื่น อยู่จ๋ำพรรษาตี้วัดตลอดไตรมาส 3 เดือน อันนี้ต๋ามวินัย รายละเอียดต่างๆ เรื่องราวต่างๆ นั้นก็บรรยายหื้อฟัง อู้หื้อฟังกั๋นมาทุกปี๋ทุกปี๋ อันนี้เอาย่อๆ ว่าวันนี้เป๋นวันอะหยัง หื้อญาติโยมศรัทธา บางท่านก็ โดยมากตี้ศรัทธานาบุญเฮาจะฮู้ก็วันศีล วันพระ วันศีล วันพระ วันศีล แต่ว่าตุ๊ลุงก็บรรยายอู้หื้อฟัง หื้อกับปี้น้องศรัทธา โดยเฉพาะกับวัดวังสิงห์คำ ว่าเป๋นวันสำคัญอะหยังจาใด ทุกวัดเปิ้นก็บรรยายหื้อ ขอหื้อเมตต๋า ได้จด ได้จ๋ำ เอาตวยเน่อ อี่ป้อ อี่แม่ ป้ออุ๊ย แม่หม่อนเฮา วันสำคัญสำคัญในตางพระพุทธศาสนาเฮา เป๋นวันสำคัญจาใดพ่อง อาสาฬหะก็ดี วิสาขะก็ดี หมู่นี้ อัฏฐมีปู๋จา เนี่ย วันเข้าพรรษา วันออกพรรษา แม้กระทั่งวันตี้เฮาทำบุญ ประเวณีต่างๆ บ่ว่าจะเป๋นเดือน 12 เป็ง อย่างหมู่เนี้ย หื้อได้จ๋ำตวย ว่ามันสำคัญจาใด เผื่อลูกหลานตานเต้าถาม เฮาก็จะได้ตอบ ได้อธิบายหื้อลูกหลานเฮาได้ฮู้ ได้เข้าใจ๋ บ่ใจ้สักแต่ว่าประเวณี ประเพณีวันศีลก็แป๋งขันข้าวตอกดอกไม้ไปวัด ใส่ขันดอกขันเดิกแล้วก็นั่งอู้กั๋น ตุ๊เจ้าเตสน์ธรรมเสร็จเรียบร้อยก็สาธุปิ๊กบ้าน บุญได้ แต่เฮาก็ต้องเพิ่มความฮู้เข้าไปตวยเน่อ เวลาตุ๊เจ้าเปิ้นบรรยาย เวลาตุ๊เจ้าหรือพระเณร หรือครูบาอาจ๋ารย์นักปราชญ์ ราชบัณฑิต เปิ้นนำสาระนะฮู้ แม้กระทั่งอย่างเฮาฟังรายก๋านนี่ก็เหมือนกั๋น ก็พยายามจดจ๋ำเอา ได้บ่นักก็ได้ตังน้อยตังน้อยก็ดี ฟังบ่หมดก็จดเอา เฮาจะได้จดได้จ๋ำเน่อ ก่อนนี้ก็เกริ่นนำรายก๋านฝากฝังไว้กับป้อออกแม่ออกศรัทธานาบุญตวย ในต๋อนนี้เจริญปอนต้อนฮับเน่อโยมแม่นวลสิริ หินเขียว โยมจันทร์สาย แปงหลวง โยมปี้อ้ายสุนทร วงศ์ปัน ปี้หนานสุนทร วงศ์ปัน ปี้หนานยุทธ ก่ำลังเข้ามาชมกั๋นอยู่ ก็ฝากเป๋นข้อคิดเตือนจิตเตือนใจ๋กับสาธุชนญาติโยมเน่อ และแหมอันนึ่ง บางท่านก็ตั้งจิตอธิษฐาน ขอสุมาเน่อ ไอก็เริ่มเบาบางลงไปพ่องละ อากาศมันหนาวๆ ฮ้อนๆ เป๋นอุปสรรค เข้าพรรษาบางท่านก็ตั้งจิตอธิษฐาน งดอบายมุขต่างๆ สุรายาเสพติด หรือท่องราตรี เที่ยวราตรี อะหยังต่างๆ หมู่เนี้ย ว่าตลอดพรรษา 3 เดือนจะงด ก็โมทนาสาธุเน่อ แต่ถ้าลดได้ตลอด เลิกได้ตลอด หันหน้าเอาศีล เอาธรรม เอากรรมฐาน มาเป๋นสรณะตี้เปิ้ง มาเป๋นแก้วอาภรณ์ประดับ ก็จะเป๋นก๋านดียิ่งเน่อ ญาติโยมศรัทธาตังหลาย บางท่านอธิษฐาน โอ้ เข้าพรรษาของดเหล้า งดเบียร์ งดแอ่ว 3 เดือน แต่ออกพรรษาแล้วเหมือนเดิม อันนี้ถ้าหื้อประเมินผลไม่ผ่าน ไม่ผ่าน คำว่าบ่ผ่านบ่ใจ้บ่ดีนะ ดี แต่มันบ่ผ่านเตื้อ ลองเอามาเปรียบเทียบกั๋น 3 เดือนย้าง 9 เดือนหวดเนี่ย อันไหนจะมีประโยชน์ ถ้าเป๋นไปได้ ถ้าเป๋นเช่นนี้นะ ถ้าเป๋นเช่นนี้ ตุ๊ลุงแนะนำหื้อปิ้น ปิ้น เข้าพรรษาหวดเต๋มตี้ ลอง อันนี้บ่ใจ้เอากำคนอื่นเน่อ อันนี้เป๋นความคิดส่วนตั๋วเสนอ เข้าพรรษา 3 เดือนเอาเต๋มตี้ ออกพรรษาแล้วย้าง เออ เนี่ยถ้าจะดี ย้าง 9 เดือน กิ๋น 3 เดือนนี่นะ แต่ถ้าเป๋นไปได้ย้างตลอดได้ก็ดี เปื้อสุขภาพของเฮา บ่าเดี่ยวซ้ำยิ่งเน่อ จะไปกิ๋นหยังไปรวยไปรวยนะ กิ๋นหยังไปรวยไปรวยบ่ได้เด้อ เออ บ่หันกา นั่งจิบชาจิบหยังกั๋นหกศพนะ อันตรายเน่อบ่าเดี่ยวเนี่ย เพราะอะหยังเถิงบังเกิดสิ่งเหล่านี้ขึ้น ก็เพราะไร้ศีลขาดธรรม บ่มีจิตใต้สำนึก บ่มีศีล บ่มีธรรม เพราะฉะนั้นดังตี้ครูบาอาจ๋ารย์ตี้หลวงป้อพุทธทาสเปิ้นได้กล่าว ศีลธรรมไม่กลับมา โลกาจะวินาศ ตี้เฮาอยู่ได้ตึงวันตึงวัน เกาะกุมลุมลา ฮักษาถนอมน้ำใจ๋กั๋น ปี้กั๋นน้องกั๋น มีอะหยังสงเคราะห์อนุเคราะห์จ้วยเหลือกั๋น ก็เพราะเฮามีศีลธรรม โดยเฉพาะบ่านักบ่าหนาศีลห้าข้อเนี่ย สามารถเป๋นตั๋วเชื่อม เป๋นตั๋วชโลมจิตใจ๋ อยู่โดยกั๋นในสังคมนี้อย่างมีความสุข โดยมีศีลมีธรรมเน่อ ตุ๊ลุงก็ฝากไว้กับทุกท่านตวย วันนี้เข้าสู่รายก๋านพระธรรมเตสนาในเรื่องหงส์หิน ถ้าฟังกั๋น หายไปวันสองวันจ๋มแล้วเน่อ เออ บัดนี้บ่ได้ยินละหงส์หิน ก็ฟังกั๋นไป วันไหนตี้มันมีอย่างสำคัญก็จะได้ตัดต๋อนเอาไว้พ่อง บ่ใจ้ตัดต๋อนธรรมนะ ตัดต๋อนมาอู้มาจ๋ามาอธิบายหื้อฟังเนาะ เจริญปอนคุณโยมสมทรง สิทธิตาเน่อ เจริญปอนโยมวิไล ใจแก้ว ก่ำลังเข้ามาชม ก็เดี๋ยวตี้เข้ามาบำรุงตุ๊ลุงจะไปตั๊กตายหลังรายก๋านเนาะ ต๋อนนี้ฟังน้ำฟังธรรมกั๋นเหียก่อน เรื่องราวของหงส์หินในต๋อนตี้แล้ว ได้ลำดับลำดามาเถิง หลังจากตี้โพธิสัตว์เจ้าได้ปราบปรามยักษ์ ได้ปราบปรามยักษ์ก็คือฆ่ายักษ์หื้อต๋าย โดยเฉพาะแล้วหมู่ลูกบ่าวของนางตึงหกคนตี้เป๋นเปื้อนกั๋นนั้น ก็นึกว่า โอ้ วันเนี้ย จะได้แก้วแหวนเงินทองตี้โพธิสัตว์เจ้าได้ไปเล่นหมากสกาได้ไป ต๋อนนี้ยักษ์ฆ่ามันต๋ายละ แก้วแหวนถ้าจะเหียเบอะเหียเบอะเนาะ ไปเก็บเอา ตี้ไหนได้ บ่ต๋ายสักกำ ปรากฏว่ายักษ์ต๋าย พอยักษ์ต๋ายก็ถามโพธิสัตว์เจ้าว่า ต้านเยียะจาใด โพธิสัตว์เจ้าก็บอกกล่าวหื้อว่า เยียะอั้น เยียะอั้น เยียะอั้นเน่อ บ่าเดี่ยวนี้ยักษ์ต๋ายละ แต่ด้วยความใค่ได้หน้า ใค่ได้หน้าตวย ใค่ได้หยังต่างๆ ตวย ทั้งๆ ตี้ตั๋วบ่ได้ทำ แต่อยากจะมีหน้ามีส่วนกับเปิ้น ก็เลยบอกหื้อโพธิสัตว์เจ้าว่า เออ เอาจาอี้บ่ ข้าเขาเนี่ยจะหื้อแก้วแหวนเงินทอง เป๋นบรรณาการ เป๋นของแลกเปลี่ยน หื้อกับต๋นตั๋วเจ้าเนี่ย แล้วถ้าเวลาป้อพญาถามก็ดี ใผถามก็ดี ว่ายักษ์ต๋ายด้วยน้ำมือของใผ ก็หื้อบอกว่าเป๋นของน้ำมือของข้าเขาเนี่ยตึงหกคนนี้เน่อ โพธิสัตว์เจ้าก็ฮับกำเอา แล้วก็ได้เงินได้คำได้หยังก็เอาไปบ้าน ส่วนหมู่ตึงเขย เมื่อลูกพญา ลูกของนางมเหสีตึงหกคน ก็ลูกของป้อพญาปรันตปานั่นนะ แต่เป๋นต่างแม่ ก็ปากั๋นเอามีดดาบไปสับไปฟันยักษ์ เปื้อหื้อฮู้ว่าตั๋วเก่าเป๋นคนฆ่า เปื้อตี้จะแลกเอาความดีความชอบ แล้วก็ปากั๋นไปกราบเทศทูลป้อพญาปรันตปา ว่าป้อพญาเจ้า บ่าเดี่ยวนี้ยักษ์ตี้เกย ตี้คอยมาราวี สร้างความเดือดฮ้อนหื้อกับบ้านกับจอง กับบ้านกับเมือง ไพร่ฟ้าประชาราษฎร์ บ่าเดี่ยวนี้ข้าบาทเจ้าตึงหกคน ปราบปรามฆ่ายักษ์ต๋ายเรียบร้อยแล้วเน่อ บ่ได้เดือดร้อนละ กำนี้จะได้สู่สุขสบาย ป้อพญาปรันตปาฮู้จาอั้นก็ชื่นชมยินดี สั่งหื้อเสนาอำมาตย์ ข้าทาสบริพาร มึงลองไปกอยลอ ลูกข้าตึงหกคนเนี่ย มันบอกว่ามันไปฆ่ายักษ์ต๋ายนะ แต๊กาบ่แต๊ สูลองไปผ่อลอ เสนาอำมาตย์ก็ไปผ่อ โอ้ ต๋ายแต๊ลูก โดนฟัน ก็ปิ๊กมากราบทูลพญาเจ้าเมือง พญาปรันตปา พญาก็มอบของบรรณาการหื้อ แล้วก็กล่าวชื่นชมยินดีลูกตึงหกคนว่าเป๋นคนตี้มีวิชาปัญญาใจ๋กล้า สามารถฆ่ายักษ์ได้ อยู่ไปอยู่ไป ป้อพญาก็มาหงิดๆ ใจ๋ ตะขิดตะขวางในใจ๋ว่า เอ๊ะ ลูกเฮาตึงหกคน เฮาเลี้ยงมากับมือ เฮาฮู้ว่ามันเป๋นจาใด สงสัยว่าจะต้องมีอะหยังสักอย่าง กึ๊ดจะได้ก็เลยใค่ทดสอบดูว่าใผเป๋นคนฆ่ายักษ์ตี้แต๊จริง ก็เลยออกอุบาย จะใจ๊ลูกน่ะไปทดสอบว่ามันแต๊กาบ่แต๊ ก็เลยบอกว่า เออ ลูกเหย ป้อมีงานหื้อทำเน่อ บ่าเดี่ยวนี้นะ ป้อได้พลัดพรากกับแม่เฒ่า แม่เฒ่าโดนหมู่ผีดิบ พวกเอาไปไว้ในบ้านในเมืองผีดิบปู๊น ป้อใค่หันนะ ความเป๋นอยู่เปิ้นเป๋นจาใด มีจีวิตอยู่กาบ่มีกา เพราะนั้นป้อขอสั่งหื้อเจ้าตึงหกคนเนี่ย ไปตวย ไปเซาะหาเน่อ ไปเอาแม่มาหื้อได้ แม่ย่าแม่อุ๊ยเนี่ยเอามาหื้อได้ ถ้าไม่ได้ ระวังมีโต้ษ เนี่ย กำนี้เนี่ยจะได้ โปดโธ่ หม้อทีบ่าหินก้อนน้อย บ่าเดี่ยวนี้บ่าหินก้อนบะเละบะเล่น เต็งบนหัวแล้ว เอาแล้วจะเยียะจะใด ต๋อนตี้แล้วมาเถิงตี้นี่ เรื่องราวของหงส์หิน จักเป๋นจะใด ความเพียรพยายามแก้ปัญหาของลูกตึงหกคน จะสำเร็จหรือไม่ และเรื่องราวเป๋นมาเป๋นไปของโพธิสัตว์เจ้า จะเป๋นจะใด เจิญทุกท่านติดต๋ามฮับฟังพระธรรมเตสนาเรื่องหงส์หิน ในผูกตี้สามต๋อนต่อไป คือเป๋นต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นติดต๋ามเล่าธรรมทาดาฟังยังรัสธรรมเตสนา หงส์หินลำดับกั๋นมาแถมแล้วเล่า ผูกตี้สาม ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งได้ตั้งจิตใจ๋เล่าธรรมทาดาฟังต่อไปไปหน้านี้แลนา ตะตา ในก๋าละยามนั้น อันว่าหกจายปี้น้องตุ๊กข์โศกต้องเววน ความกังวลมีมาก เพราะอาชญาต๋นป้อมาแส้งต่อกำจ๋า เขาโศกาโศกไหม้แม้นบ่ไห้ น้ำต๋าก็ตก ยินกัดอกฮ้อนรีบ ดังผามาหนีบกับหิน หกจายยินตุ๊กข์ใจ๋แล้ว ลงห่อใจ๋ผาสาท ส่วนเจ้าราชปี้เก๊า จึงได้กล่าวกำจ๋า ว่า อาโห โอยหนอ ตังหกเหล่าลา เจ้าข้าได้แหล่งหน้าอวดตั๋วหาญ บ่ฮู้ตางผ่านไปหน้า ย้อนพระหนอลาศรัทธา ได้ยุทธนาเข็ญฆ่า ยังยักษ์กล้าบาปหนา หมู่เหล่าลาหกปี้น้อง มาแต่งสองวัตตั๋ว ได้ฆ่ายักษ์ต๋ามัวผู้หยาบ บัดนี้นาบาปก็มาตัน ก็กุมภัณฑ์ตอบสาย จักเบี่ยงบ่ายสันใด เฮาบ่ไปป้อก็จักฆ่าหื้อต๋าย คว่ำหน้าเป๋นผี ควรเฮาหนีดากว่าไปต๋ายเมื่อหน้า หากแควนดีจีวิตเฮามีเป๋นคน บุญต๋นมีบ่ต๋ายเน่า ล้างบ่ได้มา ล้างว่าได้แม่เฒ่าขึ้นมา ส่วนอัยยิกาแม่เฒ่าจักอยู่เล่าเมืองใด ยังบ่แจ้งใจ๋ฮู้ตี้ เมืองเผตเมืองผีอยู่ตี้ไหน บ่มีใผเล่าหื้อฟัง จึงบ่หวังได้แน่ ก๋ายกลับแผ่คืนมา ควรดีมรณามวยม้าง ก๋างป่ากว้างดงรี ยังแควนดีกว่าอันต้านฆ่าหื้อต๋าย ดูราเฮาตังหลายหกปี้น้อง อันได้เสพต้องเวรกรรม บาปมาปังตอบสาย เพราะกรรมบาปฮ้ายจะหัน กั๋นหกกุมารจากกั๋นแล้วก็กาดแก้วลาหนี น้ำต๋ามีอาบหน้า ร้องไห้กว่านี้ไปก็มีแลนา อะถะมหาสัตโต ส่วนอันว่ามหาสัตว์เจ้า อากั๋นเสวยข้าวน้ำอาหาร แล้วต๋นแก่นแก้วคะนิงเติง มาล้ำเปิงใจ๋ใจ๋ ว่าจักไปเล่นหมากบา แล้วว่ายหน้าเตียวไป สู่เวียงใจ๋ยะยอง ไปเถิงห้องราชวัง ก็เปื้อหวังเล่นหมากเหมือนดังคาบล่วงแล้ว เจ้าหน่อแก้วหันเขาตังหกองค์เหล่าปี้น้อง ยืนแน่สอง ยื่นแน่สองมาหา แล้วเจียรจาสั่งมาว่า ดูรา เจ้าสหาย บุญเจ้าหลายมีมาก บัดนี้ความตุ๊กข์ยากเถิงตู ขอต้านจิ่งเอ็นดู ผายโผดหื้อป๊นจากโต้ษ พญาแห่งปีตา จึงเอาว่าหื้อไปเซาะหาแม่เฒ่าจอมใจ๋ อันผีลักไปเมินมากหลายปี๋ หากนั้นมากั๋นไปเซาะหาบ่ได้ ปอจักใส่ตันตกรรม จักกระตำร้ายราษฎร์ หื้อโดยจะหื้อโดยขาดจาติอินทรีย์ ขอเจ้าผานีหมู่ข้า อันน้อมนาจอมหา ยังอัยยิกาแม่เฒ่า ได้ปิ๊กเมืองเก่าคืนมา จักโลมนากุณต้าน บ่หื้ออยากกั๋นสักประก๋าน หื้อสุขสำราญจุสิ่ง สุขล้ำยิ่งนานาแลนา ว่าอันตะตา ในกาละยามนั้น ส่วนมหาสัตว์เจ้า บุญมากเต้ากุมาร อันเขาหกคนมาวานยื่นน้อม จุคนพร้อมกั๋นขอเจ้าสบ บุญมากยิ่งออกปากเจียรจาว่า ดูราหน่อเต้า กำสูเจ้ามากล่าวนั้น บ่บิดควันมาหวั่นไหว บ่หลุดไหน บ่หลุดไหลมันเตี้ยง บ่บิดเบี่ยงไปมา ส่วนตั๋วข้านี้แลนา สังแลมากึ๊ดยาก บ่มีตี้ลำบากสันใด กั๋นว่าข้าไปแต๊ไส้ ก็ลางว่าจักไปเป่าเสียดาย กั๋นสายใจ๋เยียะเฒ่า พระแม่เจ้ายังมีจีวิต ก็จักติดตวยไป ก็จักเอามาหื้อได้ เยียะว่าเยียะไท้หาก เยียะว่าเยียะไท้หากต๋ายเสียและกา อะหัง อันว่าข้ายินต่ำจ๊าเคืองใจ๋ แม่ข้าบ่หื้อไป ก็บ่ฮู้จักไปถามหน่อกูมารดาก่อนเต๊อะนา ว่าอั้นแล้วพระหน่อแก้วศรัทธา ก็รีบไกลกล้าปิ๊กคืนสู่ยังตี้อยู่ เรียนต๋นไหว้ต๋ามมนต์แม่ไท้ ว่าข้าแด่แม่จอมใจ๋เป๋นเจ้า ข้าลูกเต้ามีใจ๋จักเดินนาไหวป่ากว้าง ดงตัน ดงด่านจ๊างพนาไร่ เปื้อแอ่วไกลต่างเตศ แล้วแจ้งเจตน์ดูจุประก๋าน แก่พระมารดาแม่เจ้า แม่ต๋ามดังเขาหกปี้น้อง หากขอนิ้วน้องจุประก๋านก็มีแลนา ตัสมิง ขะเณ ในขณะยามนั้น ส่วนมารดาเจ้าแม่จึงกล่าวแก่เจียรจาห้ามปุตตาลูกเต้าว่า ดูรา หน่อเนาอ่อนน้อย ลูกแม่ยังหนุ่มน้อยเจ้าจี๋ อันว่าดงรีใหญ่กว้าง มีแรดจ๊างเสือมี ราชสีห์ตั๋วใหญ่วอกก้างไขว้เต็มไพร ฝูงหมาในแลน ฝูงหมาในแลนจะแค่ เดินลัดแก่ในดง ตังผีโพงผีป่า ยักษ์เย็นลาหากิ๋น เป๋นป่าดอยหิน ห้วยหาด น้ำตกตาด ปูนกลัว มีตังฝูงงัวควายเถื่อน และแอ่วดันนาเปื้อนแสวงโจร เต้นหกยนต์เกิดกองเสือ โคร่งฮ้องกลางไพร บางบินไปวะโว เย็นสะโศกกลางไพร ขอเจ้าอย่าไปเน่อลูกเต้า จงอยู่กับแม่เจ้าจอมขวัญ เฮาอยู่ตวยกั๋น บ่อึบอยาก บ่กั๋นอยากสันใด ขอจอมใจ๋เจ้าแม่ อย่าดันแก่ดงไพรเต๊อะเน่อลูกเหย ในกาละยามนั้นหนอโปธาบุญแก่ จึงขอกับแม่ก้อยใจ๋ ว่าจะขอไปอยู่ใจ๋ใจ๋ กับแม่ไท้มาต๋า เพราะเถิงเวลามาไขว้ จักได้หนอไท้สาวจี มาเป๋นเตวีฮ่วมห้อง มาเป๋นกู้ปอง แต่ปายหลังมายามนั้น ต๋นมารดาแม่เจ้า จึงเอ็นดูลูกเต้ากุมาร จึงจะหวานอิงอ่อย ว่าดูรายอดสร้อยดวงต๋า ส่วนกำจาแห่งเจ้า อันมาบอกเล่าลาไป สู่ดงกลางไพรเต๊ต้อง กั๋นจักไปแต๊ดังอั้น เจ้าหนอจันปุตตา จุ่งไปถามอัยยิกาปู่และย่า หื้อหมดสังกาถ้วนที หื้อฮู้ตี้ควรไป แม่นเป๋นสันใด หากมีในหนังสือดี แห่งต้านหื้อปู่อ่านก้อยดูว่าอั้น ยามนั้นเจ้าตังสองแม่ลูก กึ๊ดถ้วนถูกกำจา จึงเข้าไปหาปู่ย่าเฒ่า แล้วบอกเล่าอาก๋าน ปู่ย่าหูญาณฟังแล้ว หน้าผ่องแผ้วโสภา แก้มโศกาหม่นเศร้า เพราะกั๋วลูกเต้าพรากไก๋ สองเฒ่าไท้อินดู จึงเปิดดูจุประเทศ หื้อแจ้งเจตกั๋นไป หื้อแจ้งใจ๋กุมารา จึงผ่อโหราแบบเบาต๋ามแต่เก๊าโบราณ เฒ่าขงขวายหาจ้องเถิงตี้ห้องตางไป แห่งจอมใจ๋หลานเจ้า ส่วนปู่เฒ่าหมอดู เอาดินสอจูบบนแป้น เยียะหลังแอ่นหลับต๋า นับอาทิตย์มาเป๋นเก๊า ตราบต่อเต๊าเถิงเสาร์ ต๋ามปิ่นเต้าแต่ไทยวางตั้งไว้เป๋นฐาน ลงเลขหารคูณเศษต๋ามประเภทโหรา ใคร่หัวขาสั่นเข้า ว่าแม่เฒ่ายังมีเปิ้น แต่เคราะห์ปี๋มาเป๋น แต่เคราะห์ปี๋มาไขว้ ราหูไก๋บังเงา ศุกร์กับเสาร์เป๋นตั๋วคาด อังคารปาดลัคนา จิ่งแสงจะบอกเหตุ บ่าดูรา บ่าดูกุมารน้อย เนตรจักไปดี อายุได้ 16 ปี๋ จักได้ลาภใหญ่ จักได้เมียไท้สามนาง จักได้นางไท้สามนาง ผิวงามบางบ่เศร้า กับแม่เฒ่าคืนมา สู่นคราเมืองแก้ว กั๋นคืนมาแล้วดีหลี หน่อบุญมีนาดน้อง จักได้ต้องโศกา เพราะอาชญาเคราะห์ใหญ่ ต้านปดไปอินทรีย์แล้ว จักมีผู้มาโผด ได้เถิงยศยิ่งเซ็งสา ได้เสวยพระราด่านดาว ได้เป๋นเต๊านั่งเมืองขวางแลนา อากั๋นหน่อโปธาเป๋นเจ้า ได้ยินปู่เฒ่ากล่าวต๋ามมี เจ้ายินดีจื้นยาว ปานดังลมหนาวถีบต้อง เป่าเปิดห้อง เป่าปัดห้องหัตถยา จึงรีบไก๋กาไปสู่ลูกเต้าหมู่หกใจ๋ ว่าดูราหกสายอาเคือ อันเป๋นเจื้อบุญขวาง บัดนี้ควรห้างจ๊างม้าโยธาแล้ว ไก๋กล้าต้องเต๊า ไปเซาะหาแม่เฒ่าแล้วแล ส่วนลูกหน่อเต้าหกใจ๋ ได้ยินกำเจ้ามากล่าว จึงหายโศกเศร้าโศกา มีหน้าต๋าจมจื้นใจ๋ ต้องตื่นยินดี จึงไปอัญจุลีขาบไหว้ ยังเต๊าไท้หน่อปิตา เปื้อขออำลาไต่เต้าสู่ป่าเศร้าดงนา เปื้อเซาะหาอัยยิกาแม่เฒ่า พญาเจ้าต๋นป้อ ได้ยินกำหน่อลูกบุตรา ว่าจักไปหายัง ว่าจักไปหามาตาบ่ มาต๋าแม่เฒ่า ส่วนเต๊าเฒ่าราชา จึงปงอาชญาหื้อห้างจตุรงค์จ๊างม้าลาย เสนาใหญ่แต่งพร้อมจัดแต่งซ้อมดาปัน แก่จอมหันขวัญบุตรา ต๋ามปิ่นเตาแบบ ปิ่นต๋าแบบเบา กั๋นแต่งดาพร้อมแล้วเล่า หกหน่อเจ้าปี้น้องใจ๋จื้นต้องยินดี ว่าจักสมเด็จทีแต๊เล่า จึงปาเอาจตุรงคเสนานำโยธาแวดล้อมแหนแห่อ้อมเป๋นปริวาร ขึ้นจ๊างสานตั๋วใหญ่ใส่ปวงคำใบก๋าง ก๋างกังตังสัตว์คำยวะยวาบ ตังหอกดาบยาวรีสีนาฏมีพร้อมพร่ำพร้อม ตังดาบฝักคำแนะนำเสด็จออกเวียงคำไป ก็มีว่านั้นแลนา โพธิสัตโต ส่วนปรำโพธิสัตว์เจ้าก็ขาบไหว้เจ้ามารดา แล้วอภิวันตา นอบน้อมประทักษิณสามรอบธรรมดาแล้ว สั่งอำลาแม่เจ้าตังสอง ป้อญ่าเฒ่าสองขา กันสั่งอำลาแล้วก็ถือเอาดาบแก้วกัญไชย อันอินตามอบไว้เมื่อก่อน เจ้าน้อยอ่อนเอาใส่ถง แล้วก็กาดแก้วไปสู่ยังตี้อยู่ผาคำ แล้วกระตำสัญญา แก่ก้อนผาตี้ได้สั่งไว้จุอันอัน เสด็จนั่งเหนือหลังผาวิเศษ ก็กลายกระเป๋ใจ๋จง เกิดเป๋นหงส์ตั๋วอาจบินสู่อากาศปายบน หงส์ผายนต์เหลื่อมวะวาบ บินนำอำมาตย์เสนาฝูงโยธาบริวารไป สู่ยังสถานป่ากว้างหงส์ ต้านดงด่านจ๊างหิมพานต์ พร้อมโดยกุมารตังหกปี้น้อง เขาลัดจ้องไพรสนากลางวนาป่าใหญ่ เป๋นป่าไม้หนามนา ฝูงสัตต๋าน้อยใหญ่อันอยู่ไกลหิมตาง ได้ยินเสียงคางคืดคือดังอืดอือ เดรราชโยธาอาจจอมทอง มาต๋ามก้องฮาวป่า เสียงจ๊างม้าหิแหน เสียงจ๊างแสนสะเคียน ฝูงรถเกวียนกลิ้งกว่า ฝูงรถเกวียนกลิ้งแกว่ง นั้นจุแห่งดงนา ฝูงมิกาหลบหลีก วิดเต้นผีกหกหนี หินในดงรีเดือนธรรม ตุ๊กต้าน้ำสละติสละสี เนื้อเบื่อมีมวลมาก หมูเถื่อนหากเป๋นจุม เสือโคร่งหุมอยู่ป่า เสือเหลืองล่าไปมา สิงหมิกาตั๋วใหญ่อยู่ขวางไขว่ในดง ฝูงจ๊างหลงเดินล่า และจ๊างอยู่ผากังแซม กระทิงแก้มควายเถื่อน นำคำแน่เปื้อนทลาย เก้งฟ้านหลายมวลมาก เนื้อนกหากหลายพัน บินต๋ามกั๋นเป๋นหมู่ จับไม้อยู่ขานขาน ฮ้องเสียงหวานโกดก้อง โพนดกฮ้องเสียงวอน นกเป็ดจ่อนบินลา นั้นทั่วป่าหิมวัน ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องหงส์หินผูก ตอนตี้ 3 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องหงส์หิน ได้จบลงไปแถมต๋อนนึ่งเนาะ เรื่องราวในต๋อนนี้ หลังจากตี้อาชญาเจ้าตกลงมาใส่ปี้อ้ายต่างแม่ตึงหกคน ตี้ไปเท็จทูลป้อพญาว่าเป๋นผู้ตี้มีฝีไม้ลายมือปราบปรามยักษ์ จ๋นต๋อนนี้ยักษ์ต๋ายเรียบร้อย แต่ ป้อพญายังตะขิดตะขวางใจ๋อยู่ว่า เอ๊ะ มันเป๋นไปบ่ได้ เป๋นไปได้ยาก ตี้ลูกเฮาตึงหกคนจะฆ่าได้ จะต้องมีผู้มีบุญ มีวาสนากว่านี้ ถึงจะกำจัดยักษ์ได้ แต่ป้อพญาก็ไม่แสดงอาการหื้อฮู้ แต่เปิ้นก็มีพิธีก๋านจะทดสอบดู หาผู้ตี้ปราบปรามยักษ์ตั๋วแต๊หื้อได้ จึงฮ้องลูกตึงหกคนมาอู้ว่า โอ้ ลูกเหย บ่าเดี่ยวนี้ อันป้อกับแม่อุ๊ย กำเมืองเนาะ ป้อฮ้องแม่อุ๊ยแม่เฒ่าน่ะ ปัดพรากจากกั๋นปู๊น ผีดิบลักเอาอุ๊ยไปปู๊น เออ กึ๊ดฮอดกึ๊ดเติงหาแม่อุ๊ยน่ะ หลายปี๋ดีดักละ บ่ฮู้จะมีจีวิตอยู่กำมี ป้อใค่เอาแม่อุ๊ย เอาแม่เฒ่าปิ๊กเข้ามาอยู่บ้านอยู่จองเฮา มาอยู่กับกั๋น มีครอบครัวใหญ่ แต่ว่าจะเยียะจาใด ก็จึงป๋งอาญาล่ะ ป้อจะหื้อเจ้าตึงหกคนเนี่ย ไปเซาะหาเอาแม่เฒ่าปิ๊กมาหื้อกำ แล้วก็บ่ใจ้สั่งบ่ได้นะ มีอาญาตวย ต้องไปหามาหื้อได้ ถ้าบ่ได้โดนโต้ษถึงขั้นประหาร เนี่ย เมื่อตกใส่จานี้ เยียะจาใด ความตุ๊กข์ระทมขมขื่นบังเกิดขึ้น เยียะจาใดบ่จ้างเยียะ ก็พอดีถึงเวลานัดหมายเล่นเนาะ โพธิสัตว์เจ้าก็บ่ฮู้ว่ามีหยังเกิดขึ้น ก็มาจะเล่นหมากสกา เล่นหมากสกา เล่นไอ้หยังก็หมากฮอดเหมือนเดิม ปรากฏว่ามาหนนี้ โอ้ ตึงหกคนหน้าเศร้าหน้าเหี่ยว บ่จื้นบ่บาน ก็เลยถาม ถามไปถามมา ตึงหกคนก็เลยอ้อนวอนขอโพธิสัตว์เจ้า ว่า โอ้ จ้วยกำเต๊อะ ถ้าต้านเจ้าบ่จ้วยเนี่ย เฮานี่ไม่มีทางรอด แล้วก็ไหนๆ ก็จะต๋าย ก็จะปากั๋นเอาไปต๋ายดาบหน้า ดีกว่าจะโดนเปิ้นฆ่า โพธิสัตว์เจ้าก็บอกว่า โอ้ ลองไปถามแม่ก่อนเนาะ ถามอุ๊ยก่อน จะเป๋นจาใด พอไปถามปุ๊บ แม่ก็บ่ใค่หื้อไป หัวอกของผู้เป๋นแม่เนาะ ลูกจะปัดจะพรากจากไป ก็เลยห้ามปราม โพธิสัตว์เจ้าก็อ้อนวอนขอ เยียะจาใด แม่วิมาลาก็เลย โอ้ ถ้าลูกจะไปจ๋นได้จ๋นดีอั้น หื้อลูกลองไปถามอุ๊ยลอ ไปถามป้อเฒ่าแม่เฒ่าปะ เผื่อเปิ้นจะเปิดปักกระตือนโหนดู ได้ก็บ่ได้จาใด ก็เลยไปปรึกษาป้อเฒ่าแม่เฒ่า โดยเฉพาะป้อเฒ่า ก็มีความฮู้ในด้านโหราศาสตร์อยู่พ่อง เปิ้นก็บวกลบคูณหารหามื้อจั๋นวันดี ก็โธ่ บ่ากองเปิดได้ตี้ดีสะดุ้ง บ่ากองเปิดได้ตี้ดีก็ใค่หัว ดีอกดีใจ๋ แล้วก็บอกหื้อแม่เฒ่า บอกหื้อลูกวิมาลา บอกหื้อกับโพธิสัตว์เจ้าตวย ว่า เออ เนี่ย ด้านแรกจะตุ๊กหน้อย มะลูนมาก็จะดี จะได้ดิบได้ดีเนาะ จากนั้นก็เลยไปบอกหื้อตึงหกคนฮับปาก ว่าจะไปหื้อ แล้วก็สั่งห้างจ๊างห้างม้า ตึงหกคนก็ไปบอกป้อพญาปรันตปา ป้อพญาก็สั่งห้างเสนาอำมาตย์ห้างจ๊างห้างม้าหื้อ ต๋อนนี้ก็เดินตางแล้ว เข้าสู่ป่าพนาไพรแล้วเนาะ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป อันเนี้ย ถ้าแก่นในต๋อนนี้ก็คือตุ๊กก่อนแล้วจะสบายมะลูน เหมือนดังเฮาต้านตังหลายนะ สร้างฐานะหลักฐานอดตุ๊ก เปิ้นว่าอดเผ็ดไว้กิ๋นหวาน ก็คือเมื่อหนุ่มก๋ำนำไม้ สร้างหลักสร้างฐาน เก็บหอมรอมริบไว้ ในอนาคตกาลจะได้ดิบได้ดี แต่ตรงกั๋นข้ามเสวยสุขเมื่อยามหนุ่ม บ่กึ๊ด บ่อ่าน บ่เก็บ บ่หยังอะ ใจ๊เวลาแบบผ่านไปเป๋นวัน เป๋นวัน เป๋นวัน ฟุ้งเฟ้อ ฟุ่มเฟือย สุดท้ายบั้นปลายก็จะตุ๊ก จะตกยาก จะอับจ๋น ฝากเป๋นข้อกึ๊ดกับทุกท่านเนาะ วันนี้โดยเวลาจ๋ำกัด ก็จะหมดเวลาละ ก็ช่วงนี้นับตั้งแต่บัดนี้เป๋นวันเข้าพรรษา ก็อย่างตี้ตุ๊ลุงได้บอก ตี้ครูบาอาจ๋ารย์ก็แนะนำเนาะ พยายามละห่วงนอก ละบ่วงนอกสำรอกห่วงใน ตัดบันกิจก๋านงานต่างๆ พ่องเน่อ 7 วันใน เข้าสู่ร่มอารามข่วงแก้วตังสาม ตี้ไหนก็ได้ วัดไหนก็ได้ ตี้ไปแล้วมันม่วนก็ไป ไปชำระจิตใจ๋ ละชำระล้างสิ่งสกปรกในจิตในใจ๋ กิเลสตัณหาต่างๆ ด้วยน้ำศีลน้ำธรรมเน่อ ล้างจิตล้างใจ๋ เฮาจะเอาสก็อตไบรท์ถูก็บ่ได้ จะเอาแปรงมาขัดก็บ่ได้ นอกจากน้ำศีลน้ำธรรม อยู่บ้านบ่ได้กาตุ๊ลุง ได้ แต่ว่าสถานตี้มันบ่ค่อยสัปปะยะ เตื้อก่ำลังนั่งสมาธิ ลูกหลานเปิดโทรทัศน์ดัง เล่นเกมกั๋นดัง เล่นเฟซเล่นหยังกั๋นดัง ล่นไปล่นมา มันบ่สะดวก โอ้ ไปบ่ได้ตุ๊ลุง มีใผห่วง บ่มีใผผ่อหลานแหมเมาะ ก็ดังตี้ได้นำเรียน ดังตี้ได้บอกหื้อต้านตังหลาย เฮาบ่ได้อยู่กับเขาไปตลอด แต่บ่ได้สอนหื้อจังลูกจังหลาน บ่ได้แนะนำเน่อ แต่ก็ต้องหาเอา เปิ้นฮ้องหยัง สิ่งดีๆ เข้าหื้อตั๋วเก่าพ่อง เถิงวันเถิงวันนี้คนเฮาจะเครียด เครียดกับลูก เครียดกับหลาน เครียดกับก๋าน เครียดกับงาน ตะลองโป่งปลดโป่งปล่อยวางเหียสักวันลอ วันพระวันศีล อย่างตี้คนเฒ่าคนแก่ว่า เออ วันนี้ขอยั้งเหียวันเต๊อะ บ่เอาหยังสักอย่าง ใผจะเป๋นต๋ายฮ้ายดีจะใดก็จ้างเขาเต๊อะ อันเนี้ยจะเป๋นความสุขใจ๋เฮา แต่มันก็ยากนะ เออ มันก็ยาก แต่ก็ต้องทำ ต้องพยายาม อันนี้เป๋นส่วนของเฮา เป๋นบุญกุศลของเฮา โดยเฉพาะจิตใจ๋เนี่ย ถ้าเฮาปล่อยกะไอ้ขยะตางจิตตางใจ๋เข้ามาตึงวันตึงวัน บ่ฮู้จักเก็บ บ่ฮู้จักเขี่ยออกพ่อง มันก็จะหมักหมมขึ้นติ๊กติ๊ก เอาเข้าจิตใจ๋เฮาก็จะพะวง จิตใจ๋เฮาก็จะกระวนกระวาย หาตี้เปิ้งบ่ได้เน่อ ตุ๊ลุงก็ฝากไว้กับทุกท่านตวย นำไปกึ๊ดพิจารณา ถ้าเป๋นสิ่งดีๆ ก็บ่ได้หวง เอาไป โอ้ ครูบาอาจ๋ารย์ นักจัดรายก๋าน นักปราชญ์ราชบัณฑิต แม้แต่ทั้งตุ๊ลุง เอาสิ่งดีๆ เอาแสงสว่างมาหื้อ เถิงแม้นจะเป๋นสิ่งหิ่งห้อยอันน้อยนิด ก็ลองนำไปกึ๊ดเอา ถ้ามันดีก็เอาไปเลย บ่ต้องซื้อเน่อ ยกหื้อฟรีๆ ยกหื้อบ่ดายบ่ดาย แต่ถ้าว่า โอ้ จะใดจ้างข้าเต๊อะตุ๊ บ่ถ้ามาปาก ก็สุดแล้วแต่เน่อ ฝากไว้เป๋นข้อกึ๊ด วันนี้ เข้ามามาลูน บ่ใจ้มาลูน เข้ามาต่อ ก็มีตึงครูบาอาจ๋ารย์เนาะ มีตึงครูบาอาจ๋ารย์ มีตึงพระเจ้าพระสงฆ์ ก่ำลังเข้ามา ก็น้อมต้อนฮับเน่อ โยม หยังพ่องนี่ โอ้ วันนี้เต๋มหลายเน่อ โยมสมทรง สิทธิตา แล้วก็เจริญปอนต้อนฮับต้านนายกเจริญ คำยามาเน่อ นายกเทศมนตรีตำบลสันผักหวาน นายกคนศีลคนธรรม ช่วงนี้บ่ล้ำได้ปะกั๋นเน่อ สุมาต้านนายกตวย มีโอกาสก็แวะเวียนมาจ้วยแป๋งโฮงหลวงตวยเน่อ นายกเน่อ เจริญปอนยายเอ้ย ดอยซิว กราบไหว้สาเจ้า เจริญปอนคุณโยม อะหยังเนี่ย วิไลพันธ์ วิไลวรรณกับวิไลพันธ์ วิหยังเนี่ย ถ้าอ่านผิดสุมาเน่อ ภาษาอังกฤษนะ ตุ๊ลุงก็พยายามสะกดนะ ลัดเอานะ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้ชัญญนุช กันทวงศ์เน่อ บุญฮักษาอยู่ดีมีสุข วันนี้หยังก็ นักเทศน์ฝีปากเอกแห่งสะปูงน้อยก่ำลังฮับชมอยู่ ตุ๊ลุงก๋านแล้วเน่อ ยอมตังละปูนนะ เดี๋ยวนี้ปะต๊อเปิ้นฝีปากเอก เฮาเลยตกงาน เจริญปอนโยม อะหยังนะ อะหยังภาษาอังกฤษ อ่านบ่ได้ เจริญปอนคุณโยมปี้ชิดชบา อันตี้ของชิดชบาภาษาอังกฤษยังจ๋ำได้ เพราะนี้หันตั๋วหันตี๋นละ ก็เลยหันแล้วก็จ๋ำ ไหว้สาเจ้า เจริญปอนเน่อ เจริญปอนคุณโยมสุภาพ ขันนา ไหว้สาครับ สาธุเน่อ สบายดีบ่ เมินแล้วบ่ได้ปะกั๋นเน่อ ฝากจุลกฐินในวังตวยเน่อ เจริญปอนโยมปี้รัตนา อุ่นแก้ว บ่ได้คอมเมนต์เนาะ ก่ำลังส่องอยู่ แม่อุ๊ยหม่อนจันทร์ สำบายดีเนาะ แต่ว่าหันเปิ้นลงเฟซเหรอ ไปเลี้ยงไอติม วัดหยังก็บ้านน้อย แล้วก็ไป เนี่ย ก็ไปถวายหยังปะ ดอยห้างบาท เดี๋ยวบ่เข้าวังเนาะ ตุ๊ลุงต่ออายุหื้อ 120 นะ ตุ้มไปตะใดเนาะ อุ๊ยหม่อนเนาะ ฝากโยมปี้ตวย โยมปี้รัตนาก็บอกอุ๊ยหม่อนเนาะ มาจ้วยตุ๊ลุงแป๋งโฮงหลวงตวย เจริญปอนคุณโยมสมศรี พรหมเมือง สาธุเจ้า เจริญปอนคุณโยมอรพิน ใจธิกร กราบไหว้สาเจ้า เจริญปอนอาจ๋ารย์ศรีพร ณ วงศาเน่อ ไหว้สาเจ้า สาธุ น้อมกราบไหว้สาต้านเจ้า ต้านอาจ๋ารย์ประเสริฐ ประสันโน บนดอยสุเตพเน่อ กราบไหว้สาเน่อตุ๊ปี้ ตุ๊ปี้ มันเปิ้นจะเป๋นพระครู พระครูใหญ่นะ ต๋อนนี้ก็เป๋นพระครูละ ฝากในวังไว้ตวยเน่อ ช่วงนี้หายจากในวังนะตุ๊ลุง ตุ๊ปี้ เดี๋ยวตุ๊ลุง ตุ๊ลุงมันเฒ่า ฮ้องตุ๊ลุงวังสิงห์คำก็เอาละ เจริญปอนคุณโยม ซอนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอน อันนี้โยมปี้คำใส เข้ามาส่องมากอย ขอบคุณอนุโมทนาครูบาอาจ๋ารย์ และเจริญปอนทุกท่านเน่อ วันนี้ตางบ้านเป๋นหยัง บ่โทรอะ มันตึงมีใผโทรหาตุ๊ลุงตางบ้าน เวลาหมด หมดเวลา ฝากไว้ตวยเน่อ ตึงปี้น้องศรัทธาทุกท่านตี้ฟังตางบ้านตางจองตางเอฟซี ปี๋นี้ตี้วัดวังสิงห์คำมีงานจุลกฐิน โดยมหาวิทยาลัยฟาร์อีสเทิร์น ในโอกาสครบรอบ 25 ปี๋ ก่อตั้งมหาวิทยาลัยฟาร์อีสเทิร์น ในโอกาสครบ 7 รอบ 84 ปี๋ อาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ก็เจิญจวนทุกท่านร่วมโมทนาบุญ ร่วมเป๋นสะพานบุญในก๋านตอดจุลกฐิน และประกอบพิธีวางศิลาฤกษ์กุฏิสงฆ์โฮงหลวงตวย ในวันตี้ 6 ตี้ 7 พฤศจิกายน ต้านผู้ใดจะร่วมก๋องละกฐิน จะเป๋นก๋องใหญ่ก๋องน้อยก็ต๋ามใจ๋ หรือสะพานบุญก๋องละ 1,000 บาทเน่อ แจ้งความจำนงได้ตั้งแต่บัดนี้เป๋นต้นไป วันนี้ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ